잠깐만. 파괴승이 처음에 뭐 날리고 안 날리네. 야, 얘는 약간 잡는 방법이 뭔지 모르겠어. 평타 때리는 애야 뭐야 이거? 평타 때리는 애인가? 어쩔 땐 날리고. 아, 멀리 있을 때는, 가까이 있을 때는 그냥 가까이만 가면 돼. 자, 저 맹주 내리 나오기 전에 지금 파악했습니다, 여러분들. 오케이. 잡기 쉽네. 야, 이게 파괴승이 꿀이네. 파괴승. 파티 말한다. 파티 퀘스트 받았어요. 그, 어디지? 돌조각상 46마리 잡으래요. 근데 가까이 있어야지 이거 같이 퀘스트 완료돼요? 다 모여야 되네. 아, 모여서 잡아야 돼요? 오게. 알겠네. 아, 파티 퀘스트가 있는 걸 알고 있나? 이 파티 퀘스트 모여서 잡는 거예요? 그런 좋았어. 거군. 아, 네 명이 모였군. 오케이. 예스로. 일단은 이거, 파괴승 일단 14마리 잡아야 되네. 파괴승 14마리. 오케이. 오케이. 에바야. 아, 젠장. 먹혔다. 어디 감나무. 오케이. 얘 가만히만 있으면 돼. 자, 파괴승을, 자, 지금 파괴승이 몇 마리 잡혔냐면, 11마리 더 잡아야 돼요. 11마리. 아, 근데 돌덩이도 잡아야 되는데, 돌덩이 애들. 자, 죽으면 손해니까 여러분들 최대한 조심해서 잡죠. 이렇게 옹기조심 한번 써주고. 야, 명성도는 진짜 많이 구했다 그래도 오늘. 자, 돈 23. 9마리 더 잡아야 돼. 9마리 더. 네, 저희 그래도 돌덩이들 많네. 여기서 잡아야겠다.